2주째 기침, 가래 안 멈춰. 병원도 소용없다면 울릉도에서 온 귀한 해답이 있어. 대한민국 1%만 자라는 약초, 울릉도 마가모. 비타민, 플라보노이드, 카로틴까지 듬뿍. 기관지 염증 줄이고 면역력 업. 실제 기관지염 환자들도 매일 섭취한 뒤 기침 가래 완화 효과 확인. 그 마가목을 원료로 만든 게 바로 마가보감 프리미엄. 본품 2개 사면 1개 더. 치명환 한 박스도 공짜. 1:1 프리미엄 상담까지. 2주 만에 기침 끝내고 싶다면 지금 바로 댓글을 확인해봐.